అబ్బా నాయన శివాలయం పరిస్థితి ఏందిరా తండ్రి, బాడ పడిపోయింది శివాలయందా. ఇప్పుడే పోయిందిరా. నేను ఎంత కమ్మిలు ఉంటా పైన అది అనుకుంటానా. ఇది కూడా బాగుంది. ఇది మా శివాలయం, సోమసల శివాలయం. ఆడ ఆగలేదు బాబాయ్, ఆడ అట్ట బాగుంది బాబాయ్. ఆడ నుంచి వరద ప్రవాహం ఎక్కువ అవడంతో శివాలయం గోడలు కూడా కూలిపోయాయి. చూడండి ఘోరంలో నాయన వద్దురా తండ్రి, మన శివాలయానికి ఇట్లాంటి పరిస్థితి వచ్చింది. శివాలయం నుంచి వచ్చే నీరు ఇది. ఆడికి అట్ట నడుచుకుంటా ఆడికి గోడ ఆపుంది. గోడ కానీ సోమసల శివాలయం మెయిన్ గేట్ ఇది, ద్వారం. ఇక్కడి నుంచే శివాలయంలోకి పోవాలి. చాలా ప్రమాదకరంగా మారింది చూడండి. చాలా అంటే చాలా ప్రమాదకరంగా మారిపోయింది ఇది మొత్తం. అది ఇంకొక గోపురం చూడండి ఏ విధంగా తయారైందో. సరే గోడలన్నీ కూడా పడిపోయే ఇదిగా ఉండేవి. యువతల గోడ పడిపోయింది. మన సోమసల శివాలయం అయిపోయింది. బ్లడ్ బ్యాంక్ అయిందంటే వాళ్ళు డేంజర్ సార్. డిపార్ట్మెంట్ అదల్లా కాలేజీకి వెళ్ళిపోవచ్చు జనాలు, అక్కడికే వెళ్ళి కాలనీకి డేంజర్. 100% డేంజర్. మీ డీ గారికి కలిసి వచ్చింది. లేదు కదా సార్, అసలు లేదు సార్.
ఒక్క నిమిషం వీడియో